วัสดีค่ะ มาพบกับเปรี้ยวในช่องโชกุนโชกิน มื้อนี้เปรี้ยวได้ข้าวปุ้นซาว พี่น้อง อยากกินข้าวปุ้นซาว มื้อนี้เฮ็ดน้ำยาขนมเส้นแต่บ่กิน กินข้าวปุ้นซาวมื้อนี้ เฮ็ดน้ำยาปลา แต่บ่อยาก อยากกินข้าวปุ้นซาว ได้เด็ด น้ำนัวมาก เพิ่นเฮ็ดกินหอมแดงกัน ไปตลาดไปได้มาก็เลยซื้อมา ผักก้านจอง ฉุนเติบ เนี่ยแคบหมูมานำ คือแข็งแต่ตอนนี้บ่แม่นแข้วหักแล้วบ่ สะระแหน่ ก้านจองหวานๆ อะไรติด กรอบ กรอบหวาน บางเทื่อซื้อมามันฝ่อก็มี อะไรติดอ่ะ ม่วนคำใหญ่ๆ แซ่บ เม็ดผักเกษตรอะ แกะเองเลยนะ บ่ได้ซื้อ ขึ้นจมูก แต่ว่าหวาน ลืมกินสะระแหน่นี่นะ เดี๋ยวนะ ขอโทษ ขออภัยจ้ะ บ่ถืกเหลี่ยม บัดกินจั่งซี้ผัดบ่หืนเนี่ย ผัดกัดกวบเดียวนึง หืนคัก เห็นพี่อัน อีหยังเนาะ เพิ่นกินน่ะแหม เพิ่นกัดกวบกวบกวบ โอ้ย เห็นแล้วอยากนำ กว่าสิว่านะ กว่าสิกิน กว่าสิแกะแล้ว เอาข้างล่างต่อ ไปละ เอาหมดละ เบิดแล้วจ้ะ ข้าวปุ้นซาว ทั้งเผ็ดทั้งแซ่บ ขอบคุณพี่ๆ FC ที่ติดตามรับชมคลิปมื้อนี้เด้อค่ะ คันมักก็ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจเปรี้ยวนำเด้อค่ะ ขอบคุณหลายๆ ค่ะ